އައްސަލާމު ޢަލައިކުމް. ސިޔާސަތު މި ޕްރޮގްރާމް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. އަދި ރިޔާސީ އިންތިޚާބާ ދިމާކޮށް އަޅުމެން ގެނެސްދެމުންދާ މި ސިލްސިލާ ޕްރޮގްރާމްތަކުގެ ތެރެއިން މިރޭގެ ޕްރޮގްރާމްގައިވެސް ތިބޭފުޅުންނާ ހަމައަށް އަޅުމެން ގެނެސްދިނުމަށް ހަމަޖެހިފައިވަނީ ރިޔާސީ އިންތިޚާބުގަ ވާދަކުރައްވާ ކެނޑިޑޭޓުންގެ ތެރެއިން ކެނޑިޑޭޓަކާ ގުޅޭ ސުވާލާ ޖަވާބުގެ މައުލޫމާތުތައް. އަދި އިންތިޚާބު ފެށެން ގާތްގަނޑަކަށް 20އަކަށް ދުވަހަށް ވެފައިވަނިކޮށް އަޅުމެން ގެނެސްދެމުންދާ މިރޭގެ މި ޕްރޮގްރާމްގަ އަޅުގަނޑާއެކު މި ސްޓޫޑިއޯގަ ބައިވެރިވެވަޑައިގަންނަވަނީ މިފަހަރުގެ ރިޔާސީ އިންތިޚާބަށް އަމިއްލަ ގޮތުން ވާދަކުރައްވާ ކެނޑިޑޭޓް، ކެނޑިޑޭޓް ނަމްބަރު 2، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު ވަޙީދު. މަރުޙަބާ އިނގޭތޯ. އަދި މިހާތަނަށް އިންތިޚާބުގެ ކެމްޕޭންގެ ކަންތައްތައް ކުރިއަށް އައިއިރުގަ ފެންނަ ފެނުމަށް މިފަހަރުގެ އިންތިޚާބުގަ މަނިކުފާނާ އެންމެ ވާދަވެރި ކެނޑިޑޭޓަކީ ކޮބާތޯ؟ އަޅުގަނޑަށް ފެންނަ ގޮތުގަ ހުރިހާ ކެނޑިޑޭޓުން ވެސް ހަމަ ވަރަށް ގަދަކޮށް އުޅެނީ. އެހެންވީމަ، އޭގެ ތެރެއިން ވަކި ކެނޑިޑޭޓެކޭ ދަންނަވަން ވެސް އުނދަގޫވެސްމެ. އެހެންނަމަވެސް މިހާރު ވެސް ހަމަ އަޅުގަނޑު ގަބޫލުކުރެވޭ ގޮތުގަ ރައީސް ނަޝީދު އަދިވެސް ވަރަށް ވަރުގަދަކޮށް ކޮމްޕީޓް ކުރައްވަމުން ގެންދަވަނީ. ދެން ހަމަ އެހެން ޤާސިމް އިބްރާހިމް ވެސް ވަރަށް ސްޓްރޯންގް ކަމަށް އަޅުގަނޑު ފެންނަނީ. މިހާރުގެ ސަރުކާރުގަ ކޯލިޝަން ހަދައިގެން މަނިކުފާނު ފުރަތަމަ ވެރިކަން ބަދަލުވެގެން ކޯލިޝަން ހަދައިގެން ފުރަތަމަ ސަރުކާރެއް އެކުލަވާލުމާއެކުގަ އަޅުމެންނަށް އަޑުއިވިފަ އޮތީ އަޅުގަނޑަށް އެނގިފަވާ ގޮތުގަ އޭރުގަ ކޯލިޝަންގަ މި އިސް ބޭފުޅުންގެ އަރިހުގަ މަނިކުފާނު ވިދާޅުވެފައި ރިޔާސީ އިންތިޚާބަށް ކުރިމަތި ނުލައްވާނެ ކަމަށް. އެ ކިހާވަރެއްގެ ހަގީގަތެއްތޯ؟ ކޯލިޝަން އުފެއްދިއިރުގަ އެކަހަލަ ވާހަކައެއް އަޅުގަނޑުމެން ދައްކާފައެއް ނެތް. ހަގީގަތުގަ ކޯލިޝަން އުފެއްދިއިރުގަ އެކަހަލަ މާބޮޑު އަންޑަސްޓޭންޑިންގއަކަށް ބައިވެރިވެގެން ބައްދަލުވުންތަކެއް ބޭއްވިއެއްނޫންތޯ އެއް ކެނޑިޑޭޓަކު ނެރުމަށްޓަކާ؟ ކިހިނެއްތޯ ވީ؟ އެ ބައްދަލުވުމުން އެއްވެސް ކެނޑިޑޭޓަކު ނެރެވޭތަން އަޅުމެންނަކަށް ފެނިގެނެއް ނުދިޔަ. އެ ކިހިނެއްތޯ ވީ؟ މަނިކުފާނުގެ ފަހަތްޕުޅަށް އެއްވެސް ބޭފުޅަކު ވަޑައިގަންނަވަން ބޭނުންފުޅު ނުވީތޯ؟ އަޅުގަނޑުމެން ފުރަތަމަ ވެސް ބޭނުންވީ ހަމަ ބްރޯޑް ކޯލިޝަނަކުން، ފުޅާ ކޯލިޝަނަކުން އަޅުގަނޑުމެން އެއް ކެނޑިޑޭޓް ނެރެން. އެހެންނަމަވެސް ބައެއް ފަހަރު ހުންނާނެ ކުރަން އުޅެގެން ނުވާ ކަންތައް ވެސް. ދެން މިފަހަރު ދިމާވި ގޮތަކީ އަޅުގަނޑާ އެކީގަ ބައިވެރިވީ ފުރަތަމަ ތިން ސިޔާސީ ޕާޓީ. އެހެންނޫން. މިހާރު ދެން މި ހަތަރު ސިޔާސީ ޕާޓީ އަޅުގަނޑު ޕާޓީއާ އެކީގަ. މިހާރު މިއޮތީ ދެ ޕާޓީ، އަނެއް ދެ ޕާޓީ އެހެން ދިމާލަކަށް ދުރަށް ވަޑައިގެންފި އެކި ސަބަބުތަކާ ހުރެ. އެހެންނަމަވެސް އަޅުގަނޑު އަދިވެސް ގަބޫލު ކުރަނީ މީގެ ހަމަ އެންމެ ރަނގަޅު ގޮތަކީ ހަމަ މި އެންމެން ގުޅިގެން މަސައްކަތް ކުރުން ކަމަށް. ދެން މިފަހަރުގެ ރިޔާސީ އިންތިޚާބު ވެސް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ގޮތުގަ ގުޅިގެން ދާ ކޯލިޝަނަކުން ކާމިޔާބު ކުރެވޭނެ. ކިހިނެއްތޯ މަނިކުފާނުގެ ކޯލިޝަންގަ ހިމެނޭ ބައެއް ޕާޓީތައް ވަކިވެވަޑައިގެންނެވި މައިގަނޑު ސަބަބަކީ؟ ދެން އަޅުގަނޑަށް ހީވަނީ ތަފާތު ސަބަބުތައް ހުންނާނެ. ދެން އެ ބޭފުޅުން ވިދާޅުވާ ސަބަބުތައް މިހާރު ތިބޭފުޅުން އެނގިވަޑައިގެންފަ ހުންނާނެ. ނޫހުގެ ޒަރީއާއިން މީޑިއާގަ ވަރަށް ތަފްސީލުކޮށް އެ ބޭފުޅުން އެ ވާހަކަ ދައްކަވަމުން ގެންދަވަނީ. ދެން އޭގަ އަޅުގަނޑަށް ދެންނެވޭނީ ތަންކޮޅެއް ކެތްތެރިކަން ކުޑަވީއޭ. ތަންކޮޅެއް އަދިވެސް ހަމަ ކެތްތެރިކަމާއެކީ ދުވަސްކޮޅެއް ބައްލަވާލެއްވިނަމަ އަޅުގަނޑުމެންނަށް އެކީގަ ހަމަ މަސައްކަތް ކުރެވޭނެ ކަމަށް އަޅުގަނޑަށް ޔަގީންވޭ. ކިހިނެއްތޯ މިހާރު ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމަށް 2013 ވަނަ އަހަރު މިހާރު މި ބާއްވާ އިންތިޚާބުގަ މަނިކުފާނު އަލުން ހޮވިވަޑައިގެންފިނަމަ، އާ ދައުރަކަށް ހޮވިވަޑައިގެންފިނަމަ، ހިލާލީ ގޭގަތޯ މަނިކުފާނު ދިރިއުޅުއްވާނީ؟ ކީއްވެގެންތޯ ހިލާލީ ގެ މި ހިޔާރު ކުރައްވަނީ؟ ހިލާލީގެ ފަސޭހައީ. ދެން ވެސް މި ތީމުގެ ނޫނީ މުލިއާގެ ހިޔާރު ކުރައްވާނެތޯ؟ ތިކަމުގަ އިނގޭތޯ އަޅުގަނޑުމެން ވިސްނަން ޖެހޭނެ. އަދި ވަކި ގޮތެއް ނިންމާފަ އޮތީކީ ނޫން. އެހެންނަމަވެސް އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިފަހަރު އަޅުގަނޑުގެ ރަނިން މޭޓަކަށް ހުންނެވީ މާލޭގަ ދިރިއުޅުއްވާ ބޭފުޅެއް. އެހެންވީމަ އެބޭފުޅާ ނާއިބް ރައީސަކަށް ވެވަޑައިގަތުމުން އެބޭފުޅާ ވެސް ހުންނަވާނެ ތަނެއް ބޭނުންވާނެ. އެހެންވީމަ އެކަމަށްޓަކާ އަޅުގަނޑަށް ފަހަރެއްގަ ހިލާލީގެ ހުސްކުރަން ވެސް ޖެހިދާނެ. މުލިއާގެއަށް ބަދަލުވާން ވެސް ޖެހިދާނެ. އެހެންވީމަ އެކަން އަދި މުޅިއަކުން އަޅުގަނޑުމެން އެކަމަކާ ނުވިސްނަން. އެވަރަށް މުހިއްމު ކަންތައްތައް އެބަހުރި ވިސްނަން ޖެހޭ. ރިޔާސީ އިންތިހާބުގެ ފުރަތަމަ ބުރުން ނާކާމިޔާބުވެވަޑައިގެންފިނަމަ އެއްވެސް ބޭފުޅެއްގެ ފަހަތަށް ވަންނަވާނަންތޯ؟ ދެން އެ ހިސާބު އަބަދު ދިޔާމަ އެނގޭނީ. އަޅުގަނޑުގެ ޔަގީންކަން ވަރަށް ބޮޑަށް އެބައޮތް ހަމަ ކާމިޔާބު ކުރެވޭނެ ކަމަށް. މިހާތަނަށް އައިއިރު އެއްވެސް ވަރަކަށް ވިސްނާފަ އެބައޮތްތޯ؟ މިސާލަކަށް ދެވަނަ ބުރަކަށް ގޮސްފި ނަމަ ކޮން ބޭފުޅެއްތޯ ހިޔާރު ކުރައްވާނީ؟ ދެވަނަ ބުރަކަށް ދިޔަސް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ އަޅުގަނޑު ދެވަނަ ބުރަށް ދާނެ ކަމަށް. އަދި މަނިކުފާނުގެ ސަރުކާރުގެ ދާދި ފަހަކާ ޖެހެންދެން އެޑްވައިޒަރުކަން ކުރެއްވި ޑޮކްޓަރ ހަސަން ސައީދު ކޯލިޝަނުން ވަކިވުމަށްފަހު މީޑިއާތަކަށް ދާދި ފަހުން ދެއްވި އިންޓަވިއުގަ މަނިކުފާނު ދެންމެ ފާހަގަކުރެއްވި ފަދައިން މި ކޯލިޝަނުން ވަކިވާން ޖެހުނު ސަބަބުތައް ހާމަކުރައްވާފަވޭ. މީގެ ތެރޭގަ މަނިކުފާނުގެ ކެމްޕޭން ކުރިއަށް ގެންދިއުމުގަ އާއިލީ ބޭފުޅުންނަށް މާބޮޑަށް ދީލާލާފަ އޮންނަ އޮތުމާ، އާއިލީ ބޭފުޅުންގެ ނުފޫޒު އޮންނަ އޮތުމާ، އަދި މީގެ އިތުރުން ކެމްޕޭން ހަރަކާތްތައް ކުރިއަށްދާ ގޮތުން ބަލާފަ އެމްޑީޕީގެ ރިޔާސީ ކެންޑިޑޭޓް އަލުން ވެރިކަމަށް އަތުވެދާނެ ކަމުގެ ބިރު އޮތުމުން ކޯލިޝަން ދޫކޮށްލާފަ ދިޔައީ ކަމަށް ހަސަން ސައީދު ވިދާޅުވެފަވޭ. ހަސަން ސައީދު އަސްލު ދައްކަވާ ވާހަކަފުޅުތަކަކީ ކޮބާތޯ؟ އެހެންވެގެން އަޅުގަނޑު މި ދެންނެވީ ތަންކޮޅެއް ކެތްތެރިކަން ކުޑަވީ ކަމަށޭ އަޅުގަނޑަށް ލަފާކުރެވެނީ. ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަޅުގަނޑަކީ މާގިނަ ފައިސާތަކެއް ހިފައިގެން އިންތިޚާބަށް ނިކުމެގެން އުޅޭ މީހެއް ނޫން. އަޅުގަނޑުމެންނަކަށް އެހެން މީހުން ޚަރަދު ކުރާ ވަރަކަށް ޚަރަދެއް ނުކުރެވޭނެ. އެހެންވީމަ ބައެއް އެކްސްޕެކްޓޭޝަންތައް އެބޭފުޅުން ކުރައްވަމުން ގެންދެވި އުއްމީދުތަކާ އެއްވަރަށް އަޅުގަނޑުމެންނަށް ކެމްޕޭން އެހާ ބާރު ސްޕީޑެއްގަ ނުފެށުން އެއީ އެކަށީގެންވާ ކަމެއް. ދެން އަނެއްކާ އަޅުގަނޑުމެންގެ ޓީމްގެ ތެރޭގަ ތެދެއް އަޅުގަނޑުމެންގެ ޕާޓީގެ ބޭފުޅުން ވެސް އަދި އަޅުގަނޑުގެ ތިމާގެ ބައެއް މީހުން ވެސް ތިބި. ދެން އެހެން ކެމްޕޭންތަކުގަ ވެސް އެބަ ފެނޭ ދެއްތޯ ހަމަ ތިމާގެ މީހުން ބޭބެން ކޮއްކޮއިން ގޮވައިގެން ނިކުންނަ ތަނާ އަދި ތިމާގެ މީސް މީހުން ކެމްޕޭންގެ އެހެން ކަންތައްތަކުގަ ވެސް އުޅޭތަން ވެސް. ދެން އަޅުގަނޑު ހިޔެއްނުވޭ ރާއްޖެ ކަހަލަ ކުޑަތަނެއްގަ އެހާ ބޮޑު މައްސަލައެއް ހެންނެއް. އެކަހަލަ ކަންތައް އެބަ ޖެހޭ އަޅުގަނޑުމެން ވެސް ތަހައްމަލް ކުރަން. ގާނޫނުތަކާ ގާނޫނު އަސާސީއާ އެއްގޮތްވާ ގޮތަށް އެކަންކަން ކުރެވެންޏާ އެހެން އަޅުގަނޑު ހީވަނީ އޭގެ މުހިންމު ކަމަކީ. މަނިކުފާނުގެ ކެމްޕޭންތައް ކުރިއަށް ގެންދާއިރުގަ މައިގަނޑު ގޮތެއްގަ ކޮން ބޭބޭފުޅުންނެއްތޯ އެހެންވީރު މި މަނިކުފާނުގެ ކެމްޕޭންތައް ކުރިއަށް ގެންދާނެ ގޮތަށް މި ގޮތް ކިޔާ އުޅެނީ؟ މިހާރު ކެމްޕޭން، އަޅުގަނޑުމެންނަށް ކެމްޕޭން ރޭވުމުގަ ވެސް ފުރަތަމަ އަޅުގަނޑުމެން ބެލީ ހަތަރު ޕާޓީގެ ފަރާތުން ކެމްޕޭން ކޮމިޓީއެއް ހަދާ ހިންގާ. އެހެން ކެމްޕޭނަކީ އެއީ ކޮމިޓީއަކުން ހިންގޭ ވަރަށްވުރެން ތަންކޮޅެއް ސްޕެޝަލް ކަމެއް އިނގޭތަ؟ އެހެންވީމަ ވީގޮތަކީ އަޅުގަނޑުމެންނަށް ފުރަތަމަ ކެމްޕޭން މެނޭޖަރެއް އައްޔަން ނުކުރެވުނީ. ދެން ކޮންމެ ޕާޓީގެ ބޭފުޅަކުވެސް ބޭނުންފުޅުވަނީ ކެމްޕޭން މެނޭޖަރަކަށް ވާން، ނޫނީވިއްޔާ މި ނާއިބް ރައީސް ކެންޑިޑޭޓަކަށް ވާން. އެހެންވީމަ އެކަހަލަ ހިތްހަމަނުޖެހުންތަކެއް ވެސް އުޅުނު. ދެން މިހާރު އަޅުގަނޑުމެން ކެމްޕޭން މެނޭޖަރެއް އެބަ ހުންނެވި، ވަރަށް ތަޖުރިބާކާރު، ވަރަށް ގިނަ ދުވަހު ސަރުކާރުގެ އޮފީސް އޮފީސް ހިންގެވުމުގަ ހުންނެވި ބޭފުޅަކު މިހާރު އަޅުގަނޑުމެން ކެމްޕޭން މެނޭޖަރަކަށް ހަވާލުކޮށްފަ އެހެރީ. ދެން ކެމްޕޭންގެ ކަންތައް ހިންގުމުގަ އެންމެ އިސްކޮށް މަސައްކަތް ކުރައްވަނީ އޭގަ ލަފާދިނުމުގެ ކަންތައް ކުރައްވަމުން ގެންދަވަނީ އަޅުގަނޑާ އަޅުގަނޑުގެ ނާއިބް ރައީސް ކެންޑިޑޭޓް، ރަނިން މޭޓް އަޙްމަދު ތަސްމީން ޢަލީއާ. އަދި މީގެ އިތުރުން އެކި އެކި ކަންކަމާ ހަވާލުކޮށްފަ ހުރި އެކި އެކި ދާއިރާތަކުގެ އިސް ބޭފުޅުން، މިސާލަކަށް މީޑިއާ ސެކްޝަން، ނޫނީވިއްޔާ އިވެންޓްސް މެނޭޖްމަންޓް، މިކަހަލަ ކަންތަކުގެ އެކި އެކި ދާއިރާތަކުގެ ތިބި އިސް ބޭފުޅުން ތިއްބަވާނެ މި ކެމްޕޭން ހިންގުމުގަ. މަނިކުފާނުގެ ކޯލިޝަންގަ ކުރިން ތިއްބެވި ބޭފުޅުން އެބަ ފާހަގަ ކުރައްވާ މި ގާސިމް އިބްރާހިމް ފަދަ ބޭބޭފުޅުން ކޯލިޝަންގެ ތެރެއަށް ވަދެވަޑައި ނުގަތީ މަނިކުފާނުގެ ރަނިން މޭޓަކަށް ތަސްމީން ހިޔާރު ކުރެވުމުން ކަމަށް. ތަސްމީން ހިޔާރު ކުރެވުމުގެ އެއްވެސް ކަހަލަ ދެބަސްވުންތަކެއް އޭރު އެ ކޯލިޝަންގެ ތެރޭގަ އަދާލަތު ޕާޓީ އަދި ގައުމީ ޕާޓީ ވަކިވެގެން ނުދާއިރުގެ އެއްވެސް ވަރަކަށް ހިނގިތޯ؟ ނުހިނގާ. އިނގޭތޯ؟ އެއީ އަޅުގަނޑު ހަމަ ޔަގީންކަން އަރުވަން. ހުރިހާ ބޭފުޅުންނާ ވެސް މަޝްވަރާ ކޮށްފަ، އޭރު ކޯލިޝަންގަ އޮތް ހަތަރު ޕާޓީގެ ހުރިހާ ބޭފުޅުންނާ ވެސް މަޝްވަރާ ކޮށްފަ، މި ތަސްމީން ޚިޔާރު ކުރީ. ކަނޑައެޅިގެން ހަމަ މި އަދާލަތު ޕާޓީގެ ވެސް ރައީސާ އަދި ރައީސްގެ އިތުރުން ބޭފުޅުންގެ މަޖްލިސްގެ ބައެއް ބޭފުޅުން ވެސް ތިއްބަވައިގެން ތަސްއާ ވެސް ވާހަކަފުޅު ވެސް ދެއްކެވި. އެހެންވީރު ކީއްވެގެންތޯ ތަސްމީނާ މެދު އެބޭފުޅުން ހިތްހަމަނުޖެހުން އެ ފާޅުކުރައްވަނީ މަނިކުފާނުގެ ރަނިން މޭޓަކަށް ތަސްމީން ހޮއްވެވުމާއެކު؟ ދެން އެނގިވަޑައިގަންނަވާނެ ފަދައިން ވަރަށް ގިނަ ބޭފުޅުން ބޭނުންފުޅުވޭ އަޅުގަނޑުގެ ރަނިން މޭޓަކަށް ވެވަޑައިގަންނަވަން. އެހެންނަމަވެސް ކޮންމެސް އެއްބޭފުޅަކަށް އެ ފުރުސަތު ދެވެން އޮތީ. އެހެންވީމަ އެގޮތުން ތިއްބެވި ކެންޑިޑޭޓުންގެ ތެރެއިން އަޅުގަނޑަށް އެންމެ ރަނގަޅު ކަމަށް ފެނުނު ބޭފުޅާ އަޅުގަނޑު ޚިޔާރު. ކޮން ގޮތަކަށްތޯ ބެއްލެވީ ތަސްމީން ހޮއްވެވުމުގަ؟ ތަސްމީން ހޮއްވުމުގަ އަޅުގަނޑު ބެލި އެންމެ މުހިންމު އެއްކަމަކީ ތަސްމީނަކީ އެއީ އަޚްލާގު ރަނގަޅު ބޭފުޅެއް. އެބޭފުޅާއަކީ ވިދާޅުވާ އެއްޗެއްގަ ހިފަހައްޓަވާ ބޭފުޅެއް. އިތުބާރު ކުރެވޭ ކަހަލަ ރަނގަޅު އަޚްލާގެއްގެ ބޭފުޅެއް. ދެވަނަ ކަމަކީ އެބޭފުޅާއަކީ ވަރަށް ތަޖުރިބާކާރު ބޭފުޅެއް. ދައުލަތުގެ އެކި އެކި މަގާމުތައް ފުރުއްވާފަ ހުންނެވި ވަރަށް ސީނިއާ ޕޮލިޓީޝަނެއް. އަނެއްކާ ރައްޔިތުންގެ މަޖިލިސްގަ ވަރަށް ގިނަ ދުވަހު އުޅުއްވާފަ ހުންނެވި ބޭފުޅެއް. އެހެންވީމަ އެގޮތްގޮތަށް ބަލާފަ އަޅުގަނޑު، ދެން އެބޭފުޅަކީ އަނެއްހެން ވިޔަފާރީގެ މާ ބޮޑެތި ވިޔަފާރިތަކެއްގަ އުޅުއްވާ ބޭފުޅެއް ވެސް ނޫން މިހާރަކު. އެހެންވީމަ އަޅުގަނޑަށް ފެނުނީ މިވަގުތު އެންމެ ރަނގަޅު ބޭފުޅަކަށް ހުރީ ތަސްމީން. ވަރަށް ގިނަ ބޭބޭފުޅުން މަނިކުފާނުގެ ރަނިން މޭޓަކަށް ވެވަޑައިގަތުމަށް ބޭނުންފުޅުވާ ވާހަކަ ތި ވިދާޅުވޭ. ކޮން ބޭބޭފުޅުންނެއްތޯ؟ ދެން ކޮންމެހެން ނަންނަން ކިޔުން ރަނގަޅެއް ނުވާނެ ކަންނޭނގެ މިވަގުތު. އެހެން ނަމަވެސް ހަމަ އިސްކޮށް ރިޔާސީ ކެންޑިޑޭޓުންނަށް ކަން ކުރިމަތިލައްވާފަ ތިއްބެވި ބައެއް ބޭފުޅުންނާ. މިސާލަކަށް ވަކި ޕާޓީއެއް އެގޮތަށް ވިދާޅުވެދެއްވޭނެތޯ؟ ދެން ކަނޑައެޅިގެން އެހެން ދެންނެވުން ވެސް ރަނގަޅެއް ނުވާނެ ހީވަނީ. އޭރުން ހަމަ ކަނޑައެޅިގެން އެނގިވަޑައިގަންނަވާނެ ކާކުގެ ވާހަކަ މި ދައްކަނީ. އެހެންނޫންތޯ؟ މަނިކުފާނުގެ މި ކޯލިޝަންގައި ކުރިން ހިމެނިވަޑައިގަންނަވާ ބޭފުޅުން މިހާރު އެބަ ވިދާޅުވޭ، މި އެބޭފުޅުން އެކި އެކި ކުރައްވާ އެކި އެކި ދިރާސާތަކުން ފެންނަ ގޮތުގަ މަނިކުފާނު ހިމެނިވަޑައިގަންނަވަނީ އިންތިހާބުގެ ނަތީޖާ އަންނައިރު އެންމެ ފުލުގަ ކަމަށް. އެހެންނަމަވެސް މަނިކުފާނު ތަކުރާރުކޮށް ވިދާޅުވަމުން ތި ގެންދަވަނީ ފުރަތަމަ ބުރުން އިންތިހާބު ކާމިޔާބު ކުރެވޭނެ ކަމުގެ ވަރަށް ބޮޑު ޔަގީންކަމެއް އެބައޮތް ކަމަށް. އެގޮތަށް މަނިކުފާނު ވިދާޅުވަނީ އެ ކޮން ކަމަކަށް ބިނާކޮށްފަ، ކޮން އަސްލެއްގެ މައްޗަށް ބިނާކޮށްފަތޯ؟ އެންމެ ބޮޑު ކަމަކަށް އަޅުގަނޑު ވިސްނަނީ މިހާރު މި ވޯޓް ދޭން ތިއްބެވި ބޭފުޅުންގެ ތެރޭގަ މި ގައުމުގަ އެންމެ ގިނައިން މި ތިބީ އެއްވެސް ޕާޓީއަކަށް ނުވަދެ ތިބި މީސްމީހުން. އިނގޭތޯ؟ ޕާޓީތަކަށް ނުވަދެ އަދި ހަމަ އެހެން މި ވަކި މީހަކަށް ވޯޓް ދޭން ނުނިންމާ ތިބި ބަޔަކު ވެސް ވަރަށް ގިނައިން އެބަ ތިބި. އެހެންވީމަ އަޅުގަނޑު ވިސްނާ ވިސްނުމުގަ އަޅުގަނޑުގެ މި ވޭތުވެދިޔަ 2 އަހަރު ދުވަހުގެ ތެރޭގަ، 10 އަހަރު ދުވަހުގެ ތެރޭގަ އަޅުގަނޑުގެ މަސައްކަތް ހުރި ގޮތް ރައްޔިތުންނަށް ފެންނާނެ. އަޅުގަނޑަށް ކުރެވުނު މަސައްކަތާ ނުކުރެވޭ މަސައްކަތާ މިކަންކަން ވަރަށް ސާފުކޮށް އެބަ އެނގޭ. އެހެންވީމަ މި ކެންޑިޑޭޓުންނާ އަޅާ ބަލާއިރުގަ އަޅުގަނޑުގެ ޗާންސް ވަރަށް ރަނގަޅު ކަމަށް އަޅުގަނޑަށް ވިސްނެނީ. ވާނެގޮތަކީ ކޮންމެ ކެންޑިޑޭޓަކު ވެސް ވިދާޅުވާނީ އެ ބޭފުޅަކު މޮޅު ވާހަކަ. ދެން އެހެން ހުރިހާ ކެންޑިޑޭޓުން ފަހަތުގަ ތިބޭ ވާހަކަ. އެގޮތަށް ވާހަކަފުޅު ހުންނާނެ. ސައިލެންޓް މެޖޯރިޓީއޭ ތި ވިދާޅުވަނީ މަނިކުފާނުގެ ކެމްޕޭންތަކުން އަޅުމެންނަށް އެހެން ޕާޓީތަކުގެ ކެންޑިޑޭޓުންގެ ސަޕޯޓަރުންގެ ގޮތުގަ ނިކުމެވަޑައިގަންނަވާ ބޭފުޅުންނަށްވުރެ މަނިކުފާނުގެ ކެމްޕޭންގަ އަޅުމެންނަށް ރަށްރަށުން ވެސް ތަންކޮޅެއް މަދު އިނގޭތޯ ފެންނަލެއް. އެހެންވީއިރު ކިހިނެއްތޯ ސައިލެންޓް މެޖޯރިޓީ މަނިކުފާނާ އެކީގަ އޮތްކަން ތިހާ ޔަގީންކަމާއެކު ތި ވިދާޅުވަނީ؟ ރަށްރަށުން ވެސް މިހާރު ބައްލަވާލައްވާއިރުގަ ހަމަ މި އަޅުގަނޑު ރަށްރަށަށް ދިޔައިމަ އަޅުގަނޑަށް ތަރުހީބު ދިނުމަށްޓަކާ ނުކުންނަ މީހުން އެއްގޮތަކަށް މަދެއް ނޫން. ހަމަ އަޅުގަނޑު ވަރަށް ހިތްހަމަޖެހޭ އަދަދަކަށް މީހުން ނުކުންނަމުން ދަނީ. ނަމަވެސް ވާނެ ގޮތަކީ ބޮޑެތި ޖަލްސާތައް ބޭއްވުމުގަ އެކަން ހިނގާގޮތް ވެސް އަޅުގަނޑުމެންނަށް އެނގޭ ދެއްތޯ؟ ހަމަ ބޮޑެތި ޖަލްސާތައް ބޭއްވުމުގަ އެކި ރަށްރަށުން ފައިސާ ދީގެން މީހުން ގެނައުން ވެސް އެ ކުރާ ކަމެއް ބައެއް ކެންޑިޑޭޓުން. އެހެންވީމަ އެގޮތުން އަދި ގެނައުމަކުން މީހެއްގެ ހަގީގީ ސަޕޯޓް އޮތްވަރެއް އެނގިގެނެއް ނުދާނެ. 7 ފެބްރުއަރީގަ ރައީސް ނަޝީދުގެ ވެރިކަން ބަދަލުވުމުގެ ކުރިން އޭރު އޮތް ސަރުކާރުގަ ރައީސް ނަޝީދު ގާނޫނާ ހިލާފަށް ވަޑައިގެންފަވާކަމަށް މަނިކުފާނު ގަބޫލުފުޅު ކުރެއްވިންތޯ ވެރިކަން ބަދަލުވުމުގެ ކުރިން؟ ވެރިކަން ބަދަލުވުމުގެ ކުރިން އަޅުގަނޑު ހިތްހަމަނުޖެހޭ ގޮތަށް އަޅުގަނޑަށް އެއީ ގާނޫނު އަސާސީއާ ގާނޫނާ ތައާރުޒުވާ ކަންކަން ކަމަށް ފެނިގެން ހުރި ކަންކަމުގަ އަޅުގަނޑު ލަފާ އަރުވަމުން ގެންދިޔައީ. އޭރު ގަބޫލު ކުރެއްވިންތޯ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ނަޝީދު ހިލާފަށް ވަޑައިގެންފަ ހުރި ކަމަށް؟ އޭރުގަ ޚާއްޞަކޮށް މި އަބްދުﷲ ޣާޒީ ބަންދުކުރުމުގަ އަޅުގަނޑު ދުށީ އެއީ ގާނޫނާ ޚިލާފު ކަމެއް ކަމަށް. އެކަމާ ބެހޭގޮތުން އަޅުގަނޑު ވަރަށް ފާޅުކޮށް އެ ވާހަކަ ދައްކާފަ އޮންނާނެ. އެހެންވީމަ އެ ވާހަކަ ދައްކަން ޖެހޭ ވަގުތެއްގަ އަޅުގަނޑު ވާހަކަ ދައްކަމުން ގެންދިޔައީ. އެކަމް މަނިކުފާނު 2009 ވަނަ އަހަރުގެ ޖުލައި މަހު ރައީސް އަންގަވައިގެން ފުލުހުން ކުރަމުންދާ ތަހުގީގަކަށް އިސްގާޒީ ހުރަސްއަޅުއްވާ ކަމަށް، އެއީ ކޯޓް އަމުރެއް ނެރެ ނުދެއްވައިގެން ހުރަސްއަޅުއްވާ ކަމެއް ކަމަށާ ކަންކަން ރަނގަޅު ކުރުމަށް ރައީސްގެ ވާޖިބެއް ކަމަށް އެކަންކަން ކުރުމަކީ އެގޮތަށް ވިދާޅުވެ ވާހަކަ ދައްކަވާފަވަނީ. ދެން ފަހުން 2012 ވަނަ އަހަރުގެ ޖެނުއަރީ މަހުގެ ތެރޭގަ މަނިކުފާނު ވިދާޅުވީ އިސްގާޒީ ހައްޔަރު ކުރުން އެއީ ގާނޫނު އަސާސީއާ ގާނޫނުތަކާ ހިލާފު ކަމެއް ކަމަށް. އެގޮތަށް ދެގޮތަކަށް އެ ބަދަލުވީ ކިހިނެއް ވެގެންތޯ؟ އަދި ފުރަތަމަ އަޅުގަނޑު އެ ދެއްކި ވާހަކަ ދެއްކީ މަސްތުވާތަކެއްޗާ ބެހޭ ގޮތުން. މަސްތުވާތަކެތި ވިއްކާ ބައެއް މީސްމީހުން ހައްޔަރު ކުރުމާ، ބަންދު ކުރުމާ، އެމީހުން ހުކުމް އައުމުގަ އަޅުގަނޑު ގަބޫލު ކުރި ގޮތުގަ އޭރުގަ އެކަން އޭގެ ބައެއް ކޭސަސް ހުރި ބަލަން ވާވަރަށް ނުބެލި، ތަންކޮޅެއް ދޫ ގޮތަކަށް ދުއްވާލައިފަ. އެހެންވީމަ އެކަމުގެ ފްރަސްޓްރޭޝަންސް، އެކަމުގެ ހިތްހަމަނުޖެހުން ސަރުކާރުގެ ތެރޭގަ ވަރަށް ބޮޑަށް އޮތް ދުވަސްވަރެއް އެއީ. އަނެއްކާ އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެއީ އަޅުގަނޑުމެން ސަރުކާރާ ހަވާލުވިތާ މާ ގިނަ ދުވަހެއް ވެސް ނުވޭ. އަދި އޭރުގަ ސަރުކާރުގެ މުއައްސަސާތައް މަސައްކަތް ކުރަމުންދާ ގޮތާ ދޭތެރޭގަ ވެސް އަޅުގަނޑުމެން ވަކި ގޮތެއް ނިންމާ ނޫނީވިއްޔާ ވަކި ގޮތަކަށް ވިސްނުން ބައްޓަން ކުރެވޭ ވަރަށް ތަންކޮޅެއް އަވަސް ދުވަސްވަރެއް އެއީ. އަބްދުﷲ ޣާޒީ ހައްޔަރުކުރުމުގެ ވާހަކަ ދެކެވެނީ އޭގެ ވަރަށް ފަހުން. އެހެން ކޮންމެ ގޮތެއް ވިޔަސް ދައުލަތުގެ އެހާ އިސް މަގާމެއްގަ ހުރި އަނެއްކާ އިންޑިޕެންޑެންޓް މުއައްސަސާއެއް މުސްތަގިއްލު ތަނެއް ޖުޑިޝަރީއަކީ. އެހެންވެ ޖުޑިޝަރީގަ ހުރި ފަނޑިޔާރަކު ހައްޔަރުކުރުމަކީ ވަރަށް ސީރިއަސް މައްސަލައެއް އެއީ. އެކީ އާދަޔާ ކުޑަކުޑަ ކަމެއް ނޫން އެއީ. ދެން އެހެންވީމަ އެކަމުގަ އިސްގާޒީ ހައްޔަރު ކުރާ ކަމަށް، މި އިސްގާޒީ ކަންތައްތައް ކުރައްވާ ގޮތުން އެއީ މި ރައީސުލްޖުމްހޫރިއްޔާގެ މަގާމުގަ ހުންނަވާ ބޭފުޅަކު ކަންކަން ރަނގަޅު ކުރުމަށް ކުރައްވާ މަސައްކަތްތަކަށް ހުރަސްއެޅުމުގެ ސަބަބުން އެކަންކަން ކުރުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާގެ ޒިންމާއެކޭ ފިޔަވަޅު އެޅުމަކީ. 2009 ވަނަ ކޮން ގޮތަކަށް ފިޔަވަޅު އަޅުއްވާ ވާހަކަތޯ؟ ރައީސުލްޖުމްހޫރިއްޔާ އަކަށް ހުންނަވާ ބޭފުޅަކު ވެސް އަމަލު ކުރައްވަން ޖެހޭނީ ގާނޫނާ ގާނޫނު އަސާސީގެ ތެރެއިން. އޭގެ ބޭރަކުން ކަންތަކެއް ނުކުރެވޭނެ. ހަމަ އެހެން މި ފަނޑިޔާރުންނާ ދޭތެރޭގަ ވެސް ރައީސުލްޖުމްހޫރިއްޔާއަށް އެޅޭނެ ފިޔަވަޅަކީ ހަމައެކަނި ރައީސުލްޖުމްހޫރިއްޔާ ކަނޑައަޅާފަ ތިބޭ މީސްމީހުން މެދުވެރިކޮށް ކުރަންޖެހޭ މަސައްކަތް ކުރުން. އެގޮތުން ރައީސުލްޖުމްހޫރިއްޔާގެ ފަރާތުން ތިބޭ މީހުން ތިބޭނެ ބަންޑާރަ ނާއިބާ އަދި ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރާ މީހަކާ މިހެން ތިބި މީސްމީހުން ތިބޭނެ ޖުޑިޝަލް ސަރވިސް ކޮމިޝަންގަ. އެބޭފުޅުން މެދުވެރިކޮށްގެން ވެސް މަސައްކަތް ކުރެއްވޭނެ. ކޮންމެހެން ސިފައިން ފޮނުވައިގެން އިސްފަނޑިޔާރުން ހައްޔަރުކޮށްގެން ގެންގޮސް ޖަލަށްލާ މިކަހަލަ ކަންތައް ކުރާކަށް ނުޖެހޭ. އެގޮތަކަށް ޑިމޮކްރަސީއެއް ނުހިނގޭނެ. އަޅުމެންނަށް ފެނިގެން ދިޔަ މި ރައީސް ނަޝީދުގެ ވެރިކަމުގަ 7 ފެބްރުއަރީގެ ކުރިން ނާއިބް ރައީސަކަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުންނެވިއިރުގަ، 2012 ވަނަ އަހަރުގެ މި ޖެނުއަރީ މަހުގެ 30 ވަނަ ދުވަހުގެ ރޭ އޭރު ސަރުކާރާ ދެކޮޅަށް ސަރުކާރު ވައްޓާލުމަށް ގޮވާލާ އިސް ފަރާތްތަކާއެކު ކުއްލި ގޮތަކަށް ހިލާލީގޭގަ ބައްދަލު ކުރެއްވިތަން. އެ ބައްދަލުވުމުގެ ކުރިން އޭރުގެ ރައީސުލްޖުމްހޫރިއްޔާ މުޙައްމަދު ނަޝީދަށް އެންގެވިންތޯ؟ ފުރަތަމަ އެބޭފުޅުން އަޅުގަނޑާ ބައްދަލުކޮށްލައްވަން އެދިވަޑައިގެންނެވި ހުކުރު ދުވަހެއްގަ، އެ ކުރިން އައި ހުކުރު ދުވަހެއްގަ. އެދުވަހު އަޅުގަނޑު ރައީސް ނަޝީދަށް މެސެޖެއް ފޮނުވިން. މި ބޭބޭފުޅުން އަޅުގަނޑާ ބައްދަލުކޮށްލައްވަން ބޭނުންފުޅުވޭ، މި އޮފީހުން އެހެން މީހަކުވެސް ފޮނުއްވަން ބޭނުންފުޅިއްޔާ ފޮނުއްވާށޭ. އެއަކަށް އެއްވެސް ޖަވާބެއް ނުދެއްވާ. އެރޭ ގުޅުއްވިންތޯ؟ އެރޭ ވަރަށް ތަންކޮޅެއް ދަންވެފަ ހުއްޓަ އެބޭފުޅުން އަޅުގަނޑާ ބައްދަލު ކުރެއްވީ ވެސް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން އޭރުގަ އޮތީ ރަށުތެރެ ވަރަށް ބޮޑަށް ހަލަބޮލިވެފަ. އޭރުގަ ވަރަށް ބޮޑަށް އެކި އެކި މުޒާހަރާތަކާ އެއްޗެހި ރަށުތެރޭ ކުރެވެމުން ދަނީ. އެހެންވީމަ، އަޅުގަނޑު އަބަދުވެސް އަޅުގަނޑާ ބައްދަލުކުރަން ބޭނުން ކޮންމެ މީހަކާ ވެސް ބައްދަލުކުރަމުން ގެންދިޔަ. އަދި އޭގެ ކުރިން ވެސް އެހެން ޕާޓީތަކުގެ ބޭފުޅުންނާ ވެސް ބައްދަލުކުރަން. މި އެހެންވީމަ އެގޮތުން އެބޭފުޅުން އެދިވަޑައިގަތީމަ އަޅުގަނޑު އެމީހުންނާ ބައްދަލުކުރީމަ ތެދެއް ތީ. ދެން މި އެގޮތަށް އެބޭފުޅުންނާ މަނިކުފާނު ބައްދަލު ކުރެއްވިއިރުގަ ރައީސް ނަޝީދަށް އެކަން އެނގިލައްވާފަ ނެތީމަ، މިސާލަކަށް ރައީސް ނަޝީދުގެ ފަރާތުން ތި ވިދާޅުވި މެންދުރު ގަޑީގަ މި ގުޅުއްވައިގެން މި މެސެޖެއް ކުރެއްވީމޭ، އެހެންނަމަވެސް އެރޭ ފަހުން ހަބަރެއް ނުވިއޭ. އެކަމަކު އެގޮތަށް ރައީސް ނަޝީދުގެ އެއްވެސް ބަހެއް ލިބިފަ ނެތް އިރުގަ ކިހިނެއްތޯ އެއީ އެންމެ ރަނގަޅު ގޮތްތޯ؟ އޭރުގެ ސަރުކާރާ ދެކޮޅަށް ސަރުކާރު ވައްޓާލުމަށް މަސައްކަތް ކުރި ބަޔަކާ ބައްދަލު ކުރުން އެއީ އެންމެ ރަނގަޅު ގޮތްތޯ؟ މި ނާއިބް ރައީސަކަށް ހުންނަ މީހަކުވެސް، ރައީސަކަށް ހުންނަ މީހަކުވެސް ޖެހޭނެ އެހެން މީސްމީހުންނާ ވާހަކަ ދައްކަން. އެހެން މީހުންނާ ބައްދަލު ވެސް ކުރަން، މީހުން އެދުނީމަ. އެހެންވީމަ، އަދި މިހާރުވެސް އަޅުގަނޑަށް ހަމަ ގަބޫލު ކުރެވޭ ކަމެއް ނާއިބް ރައީސަކަށް ހުންނަވާ ބޭފުޅަކު އެހެނިހެން ޕާޓީތަކުގެ ބޭފުޅުންނާ ބައްދަލު ކުރެއްވުން ވެސް. އެއީކީ މައްސަލައެއް ނޫން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ. މަނިކުފާނު ވިދާޅުވެއްޖެ މަނިކުފާނު ހިތްޕުޅު ހަމަޖެހިވަޑައި ނުގަންނަވާ ކަންތައްތަކެއް، ގަބޫލު ނުކުރެވޭ ކަންތައްތަކެއް އޭރު ސަރުކާރުގެ ތެރޭގަ ހިނގިއޭ. އޭރު އެ ބައްދަލު ކުރެއްވި ބައްދަލު ކުރެއްވުމުގަ މަނިކުފާނުގެ ވިސްނުންފުޅުގަ އޮތްތޯ އޭރު ސަރުކާރަކީ ވައްޓާލަން ޖެހޭނެ ސަރުކާރެއް ކަމަށް؟ އެގޮތަށް ގަބޫލު ކުރެވިގެންތޯ؟ އެއްގޮތަކަށް ގަބޫލެއް ނުކުރެވޭ. އަދި އެ ބާވަތުގެ ކަމެއް ބަޔަކު ކުރަން އުޅޭ ކަމަށް ވަންޏާ ކޮންމެހެން މީޑިއާ ކުރިމަތީގަ އެ ވާހަކަ ދައްކާ، ހުރިހާ އެންމެންނަށް އެނގޭ ގޮތަކަށް އެކަން ވެސް ކުރާނެ. އެހެން ނޫންތޯ؟ ސިއްރުން ކުރާ ކަމެއް ކުރާނެ. އެ ސިއްރަކުން ކުރި ކަމެއް ނޫން އެއީކީ. އެ ބަޔަކު ބައްދަލު ކުރަން އެދުނީމަ ބައްދަލުވީ. ހިލާލީގޭގަ މި ބޭއްވި ބައްދަލު ކުރެއްވުމުގަ އެބޭފުޅުން މި ބޮޑަށް ވާހަކަ ދެކެވިގެން މި ދިޔައީ ރައީސުލްޖުމްހޫރިއްޔާގެ ނާއިބް ރައީސްގެ މަސްއޫލިއްޔަތު އަދާކުރެއްވުމަށް ރައީސުލްޖުމްހޫރިއްޔާއަކަށް ހުންނަވާ ބޭފުޅަކު އިސްތިއުފާ ދެއްވައިފިއްޔާ ދެން ވެރިކަމަށް ނާއިބް ރައީސް ގާނޫނުއަސާސީގެ އޮންނަ ގޮތުގެ މަތިން އައުމާ ގުޅޭ ގޮތުން އެގޮތަށް އެއްބަސްވެ ވަޑައިގެންނެވީމެއް ނޫންތޯ އެ ބައްދަލުވުމުގަ؟ އެއްބަސްވުމެއް ނޫން ދެއްތޯ އެއީކީ. އެއީ ގާނޫނުއަސާސީގެ އެކަން އޮންނަ ގޮތް އަޅުގަނޑު ސާފުކޮށްދިނީ. އެރޭގެ ބައްދަލުވުމުގަ އެގޮތަށް އެއްބަސްވީމެއް ނޫންތޯ؟ އެއްބަސްވުމެއް ނޫން އެއީކީ. އެއްގޮތަކަށް އެއްބަސްވުމެއް ނޫން އެއީކީ. އެއީ ހަމަ އެބޭފުޅުން އެ ކުރެއްވި މަޝްވަރާގެ އޭރުގެ ހާލަތު އެއްގޮތުން ސިޔާސީ ކަންކަމާ ބެހޭގޮތުން އަޅުގަނޑުމެން ވާހަކަ ދައްކަން. ސިޔާސީ ކަންކަމާ ބެހޭގޮތުން ވާހަކަ ދެއްކުމަކީ ކުށެއް ނޫން. އެހެންވީމަ، އެ ވާހަކައިގެ ތެރޭގަ ނާއިބް ރައީސްގެ ވާހަކަ ވެސް ދެކެވުނީ. ގާނޫނުއަސާސީގެ އޮންނަ ގޮތް އަޅުގަނޑު ފިލުވާދިނީ ހަމައެކަނި. ގަބޫލު ކުރެއްވިންތޯ؟ ކޮންކަމެއްތޯ؟ ނާއިބް ރައީސްގެ އެ ޒިންމާ އެގޮތަށް އަދާ ކުރައްވާނެ ކަމަށް އެބޭފުޅުން އެ ހުށައެޅުއްވި ހުށައެޅުން ގަބޫލު ކުރެއްވިންތޯ؟ އެއްބަސްވުމަކަށް ނާދެވޭ ކަމަށް. އެއީ އެއްބަސްވުމެއް ނޫން، ގަބޫލު ކުރަން ޖެހޭ ކަމެއް ވެސް ނޫން. އެކަން އޮތް ގޮތް ސާފުވީ. އެ ދެން ހަމަ ގާނޫނުއަސާސީ ކީމަ އެނގޭނެ އެކަން. ދެން އެރޭގެ ބައްދަލުވުމަށްފަހު ހިނގާދިޔަ ކަންތައްތައް ނަޝީދަށް މި މަނިކުފާނު ގުޅުއްވާފަ މައުލޫމާތު ދެއްވީ. އަޅުގަނޑު އޭގެ އަނެއް ދުވަހު ކެބިނެޓުގަ އެއާ ބެހޭ މައުލޫމާތު ދިނީ. މައުލޫމާތު ދިނީމާ އަދި ފަހުން ރައީސް ނަޝީދު ވިދާޅުވެސްވި ނާއިބް ރައީސް އެކަން އެ އޮޅުންފިލުވާ ދިނީ ނޫން ހެއްޔޭ؟ އެހެންވީމަ އެ މައްސަލަ ނިމުނީ ނޫން ހެއްޔޭ ހިސާބު. އެކަމާ ގުޅޭ އަދިވެސް އިތުރު ސުވާލުތައް އެބަހުރި. އެހެންނަމަވެސް އަޅުމެން ބްރޭކަކަށްފަހު ބައްދަލުކޮށްލާނަން. އޭ، ވޯޓު ލާންވާނީ އަހަރެން ބުނާ ޕާޓީއަށް. އޭ ދޮގެއް. ވޯޓު ލާނީ އަހަރެން ބުނާ މީހަކަށް. އަހަ، އަހަރެން ބުނާ މީހަކަށް. ވޯޓު ލާނީ އަޅުގަނޑަށް. ވޯޓު ލާނީ އަޅުގަނޑަށް. ވޯޓު ލާނީ އަޅުގަނޑަށް. ވޯޓުލުމަކީ މަގޭ ހައްގެއް. މަގޭ ވޯޓު ދޭނީ މަށަށް ފެންނަ އެންމެ ރަނގަޅު ކެނޑިޑޭޓަކަށް. ވޯޓަކީ ތިބާގެ ހައްގެއް. ތިބާ ބޭނުން ކެނޑިޑޭޓަކަށް ވޯޓުލުމަކީ ޤާނޫނު އަސާސީން ލިބިދީފާވާ ހައްގެއް. ވޯޓު ދިނުމުގަ އެއްވެސް ފަރާތެއްގެ ނުފޫޒަކަށް ޖާގަ ނުދެމާތޯ؟